LU4  협백, 둥근 머리 핀 위치, 위팔 앞쪽, 위팔 도갈렉은 바이셉스 브라치, 안쪽 모서리, 겨드랑주름, 엑설러리 폴드에서 아래쪽으로 사촌. 쫙편 손바닥 촉진법 1. 팔을 살짝 들어올리고 겨드랑이 아래쪽에서 손가락을 위팔 도갈렉은 안쪽 모서리를 따라 이동한다. 2. 겨드랑이 주름에서 사촌 정도 내려간 지점에서 움푹한 부분을 찾는다. 3. 손가락으로 부드럽게 눌러 통증과 반응을 확인한다. 현미경 해부학적 구조, 근육, 위팔 도갈렉은 바이셉스 브라치, 성완근, 브레키어리스, 신경, 근육 피부 신경, 머스쿨라 큐테니어스 너브, 혈관, 상완동맥, 브레키얼 아터리, 전구 주요 효능. 폐 기능 강화 및 호흡 개선, 기침 완화 및 가래 제거, 성완부 통증 완화 청진기 임상적 활용, 적응증, 기관지염, 천식, 만성 기침, 상완부 통증, 어깨 결림, 목이 마르고 건조한 느낌 완화주의 금기사항, 심혈관 질환이 있는 경우 강한 압박 주의, 과도한 자극 시 멍이 들 수 있으므로 부드러운 자극 필요 돋보기 자가 진단법. 폐 기능이 약한 경우 눌렀을 때 통증이 느껴질 수 있음. 어깨와 팔이 자주 뻐근하고 저린 사람에게 유용 링크 연관 혈자리, 보완 작용. 열결, LU7, 폐 기능 강화, 감기 예방, 합곡, LI4, 두통 및 면역력 증가, 태연, LU9, 기관지 보호 및 호흡 개선차 음식 및 한약재 적용, 진한 체크 표시 한약재. 맹문동, 폐를 보호하고 기침 완화, 4.3, 기관지 보호 및 면역력 증진, 길경, 도라지, 목 건강 보호 및 가래 제거. 천문동, 폐에 열을 내리고 진정작용 진한 체크 표시 음식. 배즈 플러스 꿀, 폐 보호 및 기침 완화, 유자차, 기관지 보호 및 목 건조함 완화, 도라지청, 가래 제거 및 목 보호, 연근, 폐 열 완화 및 염증 감소 주의 부작용 및 금기사항. 맹문동, 위장이 약한 사람은 설사 유발 가능. 천문동, 찬 성질이 있어 속이 냉한 사람은 주의 내민 두 손 지압 및 자극 방법. 지압, 엄지손가락으로 부드럽게 10초간 눌렀다 풀기를 반복. 침술, 0.5에서 1촌 깊이로 삽입. 뜸, 폐 기능 강화 및 호흡 개선 목적으로 3에서 5회. 큰 파란색 마름모 사상의학적 적용. 태양인, 폐 기능 보호 및 정신 안정에 도움. 태음인, 폐 기운이 강한 체질이라 신중한 자극 필요. 소양인, 감기 예방과 면역력 증진 효과가 뛰어나 유용. 소음인, 폐 기운이 약한 체질에 도움이 되며 따뜻한 성질의 음식과 병행하면 효과적.